นี่ โอ้ หมาน หมานเด้อสาวหลาน เอาขี้ปม ขี้ปมนั่น โตละ 3 บาทพุ้นเด้อ บ่ มาเลยครับสาวหลานครับพุ้น เอาเบิ่งครับ โอ้โห อิ้วขาวมาบ่ยุ่งเนาะ นี่ อ่ะ ปวกเด้อ ปวกเด้อ เบิ่งทีละไข่ ครับ มื้อนี้น้ำเพียงแอวแล้วครับ เอ้ย ลุ้นมันครับว่าสิหมานบ่ ปาดติโท น้ำไหลเริ่มแห้งเรื่อยๆครับ โซนนี้ครับ เป็นช่วงแล้งที่ปลาขึ้นมา ระดับน้ำ แต่โตบ่ค่อยใหญ่นั่น เอี่ยนน้อยครับ รุ่นนี้เฮาจะบ่เอาครับ เอาไว้ นะครับ ถึงทำเลแล้วครับ โซนที่เฮาจะแทงปลาครับ โอ้ ปลาซิว อ้าว เต็มเลยแม่ โอ้ ส้นเลย ส้นขาปุกปักนี่ นี่ นี่ อู้ มึงอย่ามีตัวนี้ตัวใหญ่นี่ นี่ ให้สิแทง แทงบ่ทันเลยนี่ ปลาขาวมีตัวใหญ่ๆ อู้ พุ้น ขาวอีไทยมีแต่บักใหญ่ๆเลย แนมดี แนมดี อยู่นิ่งๆ โอ้ เมื่อกี้แทงบ่ได้เลย นี่ดิ แล้วเป็นส่วนๆเลยไหม ปลาขาวกำลังขึ้นนี่ล่ะ นี่ครับพี่น้อง ส่องดี ส่องดี ปลาขาวกำลังแล่นขึ้น เฮาต้องใจเย็นๆครับ ปลาขาวกำลังได้เลย ตัวหนึ่ง หุ่นสาวหลานได้แล้ว มันมีซึ่งนี่ปลาขาว เปลี่ยนปลาแล้ว พอน้ำแห้ง ปลาขาว นี่ นี่ ให้จับ นี่ นี่ครับ เอา นั่น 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 อย่างเงี้ย อย่างเงี้ย เห็นบ่ เออ กระโดดเลยนะ ปลาดุก กระโดดเลยครับป้า ปลาขาว อยู่ในใบตองสิครับ ส่วนอยู่ในใบตอง ผู้เห็นบ่ โอ้ เต็มเลยแม่ คือสิเอาจังได๋ ต้องมีมองใส่ได้จังซี่ครับ นะครับ แล้วเฮาก็จะพ้อประเภทนี้นะครับ บักงูเหลือมออกครับนี่ อันตรายครับ เห็นบ่ นี่ นี่ จังซี่ล่ะ เหลือมออก อ่ะ สาวหลานได้ปลาเสื่อมตัวหนึ่งครับ นี่ ตัวแรกสำหรับคืนนี้เนาะ ปลาเสื่อมเฮา หมานๆครับ ลุ้นกันต่อ ว่าตัวใหญ่บ่ได้น้องหลาน เฮาพ้อแต่ปลาซิวอ่าวหลายแฮงเนาะ เอา แทงปลาซิวอ่าวนี่แหละครับ รุ่นอยู่แทงปลาซิวอ่าวนะครับ ตัวใหญ่ดีคักเลยปลาซิวนี่ น้ำมันลัดทงผีแล้ว เออ น้ำพัฒนามื้อนี้มันมาแฮง โอ้ย คุยดิ ปลาแล่นอยู่นี่ลั่น ปลาแล่นอยู่นี่ ปลาแล่นอยู่พี่ เออ เออ เนี่ย เพิ่งแล่นมึง น้ำลัดทงใหม่ๆ นี่ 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 เมื่อกี้ปลาเสื่อมน้อย อีหยัง เสียงอีหยัง เสียงปลาอีหยังเมื่อกี้ เดี๋ยวตอนนี้ อ่ะ แทง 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 เอาได้ คือยังเนี่ยบ่เห็น ครับ ได้อยู่ เอา เอาละ ตัวหนึ่ง ยังอ่อนปลาเสื่อม เมื่อกี้เรียกนี่นะ ตุ่นด้วยกันนี่ละ ปลาเสื่อมน้อย โอ้ มาเด้อขวัญเลย ตัวแรกในวันของเราครับ สองโตแล้ว บ่ ปลาซิวอ่าวตัวหนึ่ง นี่ เอาให้ล่ะ เอาขี้ปุ้มขี้ปุ้มด้าน โตละ 3 บาทพุ้นเด้อ บ่ ป๊าด ได้ยังแพงแท้ ขามมาอีกฝั่งหนึ่งครับ โอ้โห นี่สิปัญญาแล้วว่าน้ำขึ้นเร็วแฮง ปลาซิวครับ ปลาขาว แทงใส่กัน ฮึบ เอ้า ปลาขาว ปลาขาวตัวนึง ผมจับปลาซิวเอานะครับ เอาละ ปลาซิวเอา จับเอา ครับ เห็ดผึ้งครับ กำลังขึ้น ดอกงามแฮง เอา เก็บได้เห็ดครับ มื้อนี้ บ่ได้ปลากะ ได้เห็ดแล้วบัดนี้ เอา เห็นครับ เห็นอิหยังบ่ครับ พุ้น ผมมีไข่พร้อม ได้เห็ดไปแกงแล้วครับ ยังดอกงามแท้ มันไข่ ผมว่าถ้าบ่ได้ก็มา เอามาทางนี้ เอาเบิ่งครับ โอ้โห ดอกนะ ดอกละใบยก หนึ่ง นี่ดิ เป็นไงครับ ดอกงามแฮง โอ้ ใหญ่แฮงค่ะ โอ้ย บ่ต้องหัก บ่ต้องเอาเบ้าไปขาไปดอก เอาแต่หักก็ได้ดอกไป เพราะว่าเบ้าขาก็เป็นเสื่อไว้ โอเค เอาง่ายๆเลย โอ้ย หักหมด หักหมดนั่น บ่ได้ว่าสิมาหาเห็ดเนาะ มาพ้อก็เอาไป ได้จังหนึ่งก็ได้จังหนึ่งล่ะ เพิ่นก็ยังโผดเฮาอยู่ มื้อนี้น้ำขึ้นแฮงครับ ปลาเฮาก็หายาก ขน้อยยังบ่พ้อเห็ดดอกโงกไปแกงเลย มันสิดอกง่าย ๆ หยิบเบิ่งมาอยู่ เอานี่ละ เมื่อกี้ผมเห็นไข่ทั้งวีครับ มาเบิ่งไข่ เห็นไข่เห็นละโงก นี่ละมักออกช่วงนี้ละ ช่วงน้ำแกงขึ้นเป็นประจำทุกปี เห็นอยู่บ่ นี่ดีไข่ นี่นะ มีอยู่นี่ เอา ไข่มัน มันๆอยู่เนาะครับเนาะ พุ้นครับ อะไรเจ๊หมวย นี่หมวยหาอยู่ อู้น ปลาขะแยง มาหอดโซนปลาขะแยงครับ เอาปลาขะแยงครับ มื้ออื่นนี่คือสิลวดหมดแล้วล่ะ ย่างผ่านนำบ่ได้ดอกครับนี่ ปลาขาว โอ้ย เสียงปลาแล่น ปลาซิวแล่นเป็นฝูงเลย เบิ่งครับ กระโดดเต็มใบตองเต็มเลยพุ้น โอ้โห ปลาซิว ปลาซิว อ้าว เป็น โอ้โห หลายยังไง แม่ โอ้ หมานๆ เดือดสลัน บ่ธรรมดาครับ เอาละ เริ่มสิได้ VS กันละจักมื้อนึงเนี่ย มัน เอา ตัวหนึ่งละ ปลาเนื้ออ่อน เอา นี่ ตัวสิหลุดไปอยู่ดี แล่นขึ้นมาคือเก่านี่ สวนขึ้นมา เอา อุ้ย อู้ แทงบ่ถืกเลย เห็ดโคนครับ โอ้ ดอกหนึ่งหนึ่งหน่อยอะ นี่เลยดอกนึงเห็นบ่ เออ เอาทีละ แต่มันเข้าไปเตะ คือมันเห็นเฮานอนโดดน่ะ ปลาหยัง ปลาขาวใหญ่ เบิ่งระดับน้ำครับพี่น้อง ตอนมาเพียงแอวเนาะ ตอนนี้ขึ้นลึกกว่าเพียงแอวครับ ไปเพียงแอว ตามมาถึงแล้ว ทางน้ำเป็นแป้นแต่ว่าน้ำไหล ไหล ไหลแฮง เออ น้ำแห้งเนาะ โอ้ยครับ มื้อนี้น้ำขึ้น หมู่บ้านยังเพียงแค่หนองขา มื้อนี้ขึ้นเพียงแอวเลยแล้ว เออ แห้งทำนา เอาไปครับ กับปลาซิวาวครับ วัดฝีมือก่อน แต่แทงปลาซิวอ้าว ชึบ ฮะ เอา ปลาซิวอ้าวนี่ โอ้ มาเลยครับ สาวลันครับพุ่น เอา ลุ้นกันต่อไปครับ หมานอยู่ เห็ดละโงกยังออกอยู่เทิงปลายโพน น้ำที่ท่วมบ้าน เอ้า เว้าอีกแล้วเจ้า งานนี้ต้องไปอพยพบ่นี่ โอ้ยครับ เบิ่งครับ โอ้ ออกอยู่เทิงๆเลยสิ ออกอยู่เทิงๆโพน มาเก็บเอง เดี๋ยวเก็บให้ เก็บให้เลย ใส่เก็บบูทมา เดี๋ยวเก็บให้อยู่ข้างล่างละ โอ้ย ไข่ละโงกที่หลายแล้ว ที่ขาวมาบ่ยุ่งเนาะ นี่ อ่ะ ปวกเด้อ ปวกเด้อ เบิ่งทีละไข่ คุณครับ ทั้งใน สอง ตั้งแต่เกิดมาครับ 40 ปี เพิ่งได้เก็บเห็ดละโงกอยู่เทิงบนโพนกับมื้อนี้ละ เอ้า โอ้ย คักคัก ครับ ต้องงัดเอาสิ โอ้ โลนึงอะครับ หนักเติบครับ เห็ดละโงกเฮา เต็มถุงเลย ครับ เห็ดปวกขี้ไก่ครับ มื้อนี้ป้าเฮาได้บักไข่หลายครับ ป้าเฮาได้ประมาณถ้วยหนึ่งอยู่เนาะ จ้ะ ครับ ถ้วยหนึ่งครับ โอ้ ได้อยู่เด้อ หลายเติบอยู่ครับ โอเคอยู่มื้อนี้ แต่เฮาได้เห็ดเนาะ แม่น เฮาได้เห็ดมาแทนครับ โอ้ ทำไมเราหาเห็ดอยู่บ้าง แม่น โอเคครับพี่น้องครับ มื้อนี้ผม สาวหลันครับ ยายหมวย ลาไปก่อนครับ พ้อกันใหม่คลิปหน้าครับ สวัสดีครับ สวัสดีค่ะ ไป กลับบ้านนอนแล้วครับ มื้ออื่นใส่มอง เอามองมาใส่ดีกว่า คันน้ำขึ้นจังซี่ ยามมองปีกสูงๆเลย